โอเคกลับมาพูดต่อกับ Titanfall Part ที่2นะครับ Pilot the AMC will continue to search for us. Our only chance of survival is to rendezvous with Major Anderson at 60 clicks from our current location. We will have to improvise and adapt if we wish to survive. โอเคตอนนี้เราก็เป็นนักบินคนใหม่นะนักขับไม่ใช่นักบินนี่คือให้ลุยเลยเหรอแต่ตอนนี้เรามีพวกนะตอนนี้เรามีพวกนะทำไมผมคิดถึงแปซิฟิกริมวะเล่นเกมนี้ที่ไรคิดถึงแปซิฟิกริมทุกทีWhat? เอาใหม่ครับเอาใหม่เมื่อกี้งกแบตเตอรี่นะคือไอ้แบตเตอรี่เนี่ยนะคือถ้าเรามีมันนะเหมือน power ของไททันเรามันจะเยอะขึ้นเติมเลือดอ่ะเติมเลือดให้ไททันเนาะอะไรต้องลงไปเก็บก็ได้นี่หว่าผมเองเขาไม่ค่อยรู้นะตัวอย่างที่หลายๆคนรู้กันนะครับว่าผมก็เป็นนักขับที่แบบว่าถ้าเล่นในมัลติผมก็ไม่ค่อยขับไททันอยู่แล้วนะเปลี่ยนปืนได้ท่านด้วยเหรอ F1 This type weapon is an advanced design and may give us a tactical advantage. เดี๋ยวมันแล้วมันให้ผมไปไหนวะเนี่ย I think somebody's in love. A human's concept of love requires admiration, attraction, devotion and respect. Conclusion. I am 50% in love. Pilot. With this home loadout, we can lock onto enemies and target them with tracking rockets.
This was useful in direct combat. อะไรก็ไม่รู้แต่รู้สึกดีอ่ะโคตรแรงเราจะต้องทิ้งไททันไว้ใช่ป่ะเพราะมันไม่มีทางไปนะก็บู๊บู๊บู๊เดี๋ยวเราให้ BT คอยดูแลเราดีกว่าเนาะหมอบก่อนครับหมอบก่อนนะยิงไอ้พวกเนี้ยผมแม่งแย่ใช้ปืนกลยิงยังจะดีกว่าโอเคเรียบร้อย What จะไม่ตายเหรอวะ Pilot our path through this facility is blocked by a flow regulation gate there should be a control interface nearby Maintenance override engaged opening flow regulation gate เดี๋ยวแล้วผมต้องขึ้นไปทางไหน Warning toxic fumes dispersing in main chamber activating control room safety airlock procedures เดี๋ยวเฮ้ยPilot, the safety airlock has sealed you in the control room. You must find another way out. We have no choice but to split up. Pilot, I am tracking your location. Recommend you seek an exit. ขอเปลี่ยนปืนแล้วกันนะฮะThis is King. What we have here, my IMC and militia friends, is a failure to communicate. And that's okay. That's okay. That's all good. เดี๋ยวเราไปต่อยหุ่นทำไมวะนั่นคือใครอ่ะนั่นคือเสียงใคร Who was that? Accessing files. King, a mercenary commonly affiliated with the Apex Predators.A well-known narcotics user and supplier. Hey, what's up with Kane? My map's gonna be helpful. ไม่มีการสเตล Plenty militia left in the facility. Just so you know, this is Kane's place. You're welcome to stay as long as it takes to kill you. Which, by the way, not to be long.สเตลอะไรทั้งสิ้นครับ ย
จริงฉับนี้เขาคงให้ผมสเตลเลยนะแต่ผมแม่งแลมโบ้เลยRaccoon 3, Night Militia Fleet. We're held up in the reclamation facility. The ISPF will recognize this. We're trapped. Pilot, I'm detecting friendly militia forces along your path. They may need assistance. Captain, I see something moving by the pipe. Eyes up. It's a friendly pilot. Oh, นี่มันพวกเราเนี่ย Friendly militia pilot. Hold your fire. He's SRS. Look at his hand. ไงบ้างครับ โหลอันนี้เป็นหมวกกัปตันอ๋อผมเป็นกัปตันนะครับอันนั้นเราจะต้องคือเหตุอะไรที่เป็นแสกแบบนี้ไม่ได้ครับเดี๋ยวเราจะเข้าไปบวกข้างในตัวอะไรมาอย่างกับเอเลี่ยนเฮ้ยเอาตายแล้วเอาใหม่เอาใหม่ครับเอาใหม่ครับคือว่าช็อตตะกี้นี้เราต้องฆ่ามันหลังอย่าห้าวมาเล่นนะรู้ไหมเป็นปืนครับมันลงไปทำไมล่ะนะปืนเราแม่งหมดแล้วไงครับผมมีของนะไปไงวะเนี่ยอ๋อนี่ไปไงครับ
็บให้หมดครับปืนเนี่ยตรงนี้มันจะใช้เป็นโอ้ใช้เป็นปืนที่ผมชอบด้วยผมจะชอบปืนนี้มากเลยนะ So I got word that there's some Vanguard class Titan and an SRS pilot taking out my IMC support. Whoever you are, not bad at all.ยีนี่มันแลมโบ้ชัดๆ Hey, ผมว่าผมได้ยินเสียงโดน You too, BT. Where are you? ไหนครับ BT? Following the stream of sludge. The current is strong up ahead, suggesting an exit. มองให้ทั่วๆก่อนนะฮะต้องไปทางไหนทางนี้อันนี้นี่ไงโดนตอบอะไรดีอันนี้ละกัน Sounds good. Scans เป็นสัญญาณที่ดีนะ IMC security forces. Prepare yourself, pilot. เป็นสัญญาณที่ดีครับเป็นเสียงที่ดีเป็นซาวนี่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  PT อยู่นี่นะครับIt's good to see you, buddy. It is good to see you too, pilot. The controls to deactivate the sludge flower in the next chamber, marking your HUD. คุณเอิร์ดนี่ต้องตีทิ้งหมดฮะSequence at 20%. โอ้โหตัวอะไรวะเนี่ยระเบิดที่ว่า
หน้าเทาหน้าเทาหลบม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 าครึ่งทางครับเออเหรอว่าแล้วเอาใหม่ที่หลังอย่าห้าวเล่นฮาร์ดเข้าใจไหม โอ้โหระเบิดก็เยอะมันเกี้ยงเยอะอีกเราจะทำยังไงครับ เปลี่ยนไม่ทันเขาผิดละอ่ะตายวนไปครับนี่ไม่เล่นดาร์กโซนะเนี่ยนี่เล่นไททันฟอลนะเฮ้ยคอมชัตดาวน์ซีเควนซ์คอมพลีทContact re-established with pilot. Commencing supporting fire. Danger close. ดีมากใจนะที่นายยังมาช่วยเราเฮ้ยเกือบแล้วเกือบแล้วPilot, that was a difficult battle. You handled yourself well. I have noted it for the record. I have identified an exit on this side.This way. อ๋อโอเคมันให้กลับขึ้นหุ่นแล้วฮะเย้ Controls transferred to pilot หลังจากตายมา5รอบครับอันนี้เราก็กลับขึ้นมาที่หุ่นได้แล้ว Our orders are to resume special operation 217 Rendezvous with Major Anderson of the SRS คือถ้าจำได้นะครับผมจะเป็นคนขับโรนินนะผมไม่ได้เป็นคนขับโทรน You were not invited to Kane's party and that's why you're dead Well well another runaway hero with an SRS Vanguard class Titan มันเป็นได้ที่ดีนะ Now we're talking What Bring itเราจะมามัวคุยกันอยู่ทำไมจัดมันสิครับต้องเคลียร์ตัวอื่นก่อนใช่ป่ะใช่ไหมคนจะเคลียร์ตัวอื่นครับไม่งั้นเราจะโดนลุมง่ายจังสู้เมื่อกี้ยังยากกว่าเลยนะเราลองไปดูหน่อยครับKate, how copy? Over. Coming, Kate.
โอ้นี่เขาซิงกันอย่างนี้เลยเหรอเนี่ยคือเราจัดการบอสไปได้หนึ่งตัวแล้วใช่ไหมใช่ปะไอ้บีทีขอขึ้นหน่อยโซนThe ability to decrypt enemy communications has a strong history in warfare. This will work to our advantage. In order to survive, we must keep moving. ภารกิจเราเอาตัวรอดเรายังคงดำเนินต่อไปนะโอโอเคสำหรับพาร์ทที่2นี้ก็คงจบแต่เพียงเท่านี้นะฮะผมว่าพาร์ทต่อไปต้องสนุกนี้แน่นอนครับไงก็ขอบคุณที่เข้ามารับชมนะฮะถ้าถูกใจไงกดไลค์กด Subscribe แล้วกดแชร์ผมด้วยนะครับขออภัยจริงๆที่ว่าอาจจะภาคอาจจะแปลได้ไม่ดีพอนะครับอาจจะทำให้ทุกคนงงนะเพราะผมบอกก่อนเลยว่าตัวผมเองก็ไม่ได้เก่งภาษาอังกฤษนะครับก็ต้องขออภัยจริงๆโอเคสำหรับคลิปนี้ก็คงขอตัวลาไปก่อนนะครับเจอใหม่คลิปหน้าไปแล้วครับสวัสดีครับ บ๊ายบาย